นี่บ่หน้าตานี่ โอ้ รูปหล่ออยู่ตั๊ว บ่ธรรมดาตั๊วนี่ มาจากไสก็ลูก มาแต่ลาว ประเทศลาวบ่ อยู่ลาวเลยติ โดยข้าน้อย ขับมาจากสะหวันนะเขตโดยตรงเลย มาจากสะหวันนะเขตโดยตรง บ่ธรรมดาเด้พี่น้อง ตอนนี้กำลังมาแรง มาแรง มาร่วมยินดีนำอ้ายเพิ่น มื้อนี้วันเกิดเพิ่น เอา ธรรมดา บ่ธรรมดา ไป ไปเลย ไปเลย ข้างใน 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 ไม่ธรรมดา ไปเลย มาจากสะหวันนะเขตลาว อันนี้ก็มาจากไกลกัน อันนี้มาจากสวรรค์ใดนี่ สวรรค์กรุงเทพฯ พากันทานข้าวแล้วบ่ ครับ ข้าวเรียบร้อยแล้วครับแม่ อ๋อ เดี๋ยวมื้อแลงค่อยเจอกัน ครับ ว่าเป็นจังไดเวทีเฮา คนสิน้อยสิหลายอาจจะ วันนี้พยากรณ์อากาศกรมอุตุไม่มีฝนเลย ปลอดโปร่งโล่งแจ้ง ไม่เป็นไร ไม่เป็นไร ขาดแต่พ่อใหญ่หยังเกาะ พ่อใหญ่มานำเจ้าอะน่ะ พ่อใหญ่ยืน เออ พ่อใหญ่ยืน ลาวกลับ ครับ ครับ ลาวกลับประเทศอเมริกาแล้วเนาะ ครับ เออ คึดฮอดลาวอยู่เด้ ลาวมาตลอดเนาะ เมื่อยามใดลาวสิมาอีกเนาะบัดนี้ เดือนสิงหาแม่ เอา มื้อแลง ให้พี่ให้น้องพากันมาเด้อค่ะเด้อ มาม่วนมาเต้ยมาเสดิร์ดนำกันหน้าเวที บ่ธรรมดา ปาดพระเอกจากประเทศลาวก็มา มันนักร้องเนาะ หยังเกาะ ชื่อลาวชื่อว่าหยังเกาะ จินนี่ จินนี่ หลงมักเมียเขานั่นเนาะ ครับ ฝากติดตามเด้อ ยังสิมีอยากกอดผัวเขาอยู่ โอ้ โอ้ อยากกอดผัวเขา คันเว้ากะย้านคนได้ยินว่าติ เอา ว่ากันไป ว่ากันไป แต่ละตำแหน่ง แต่ละหน้าที่ ว่ามันดีเฮ็ดไป ฮะ คิดว่ามันดีเฮ็ดไป เฮ็ดหยังล่ะ กอดผัวเขานั่นล่ะ กระทะใหญ่ เอาไปเอากระทะใหญ่กันไหนว่านั่นมีผัวมาอยู่ อันนี้คือ ไปเอาบ่ ต้องไปเอาบ่ อยู่ไส พวกก็บอกเขาไปเอาตัว บอกได้หน่อยเขาไปเอา เจ้าของจะไปมันหนัก ไปเอา บอกเขาผู้คล่องแคล่วพุ้นน่ะ เขาเคยฮู้จัก มันหนักนะกระทะกระเดย อันนี้คือจะทอดไก่เหรอ เนี่ย เอาออกจากบ้านก่อน ตั้งหันก่อน จะทอดไก่เนอะ เอาใหม่ ซ้ำว่า ซ้ำกันค่ะ เอาเฮ็ดลงไป เอาเลยแม่ยายหมอน เอาเลย จวด ซ้อนเด้ ซ้อนอยู่ใกล้น้ำมันหมู หลงมักเมียเขา พระเอกนิกกี้ติ มาแต่ลาวพะนะพี่น้อง มาตั้งแต่สะหวันนะเขต เนี่ยเจ้าของเพลงหลงมักเมียเขาที่กำลังมาแรงตอนนี้น่ะ มาจากสะหวันนะเขตประเทศลาว นักร้องลาว นักร้องลาว เขาดิ ฮะ เขาดิ เขาหยัง เขากินเลย เขานึ่งเขามาเด้ เป็นจั่งใดแม่ยายหมอน เขาอยู่ไส ได้นึ่งบ่ ได้มาบ่ จักแนวล่ะ อ้าว เฮ็ดแต่แนวกินบ่มาเขา ถามว่าเขานี่วางไหนนี่ หุงเขาไว้แล้วเขา หุงเขาไว้แล้ว แต่ว่าเฮาต้องนึ่งเขานำเด้แม่ เอาบ่ได้มาเด้อ ต้องมีข้าวเหนียวมาแม่ มาไว้ มาประมาณจักครึ่งชั่วโมง ครึ่งชั่วโมงหนึ่งก็ได้นึ่งดอก เฮ็ดแนวกินไปเรื่อยๆ มันต้องมีข้าวกับ แล้วก็ต้องมีข้าวนะจ๊ะ ไม่ใช่ว่าจะไปกินโต๊ะจีน เด็กน้อยเฮานี่แหล้ว แขกไปไทมานี่แหล้ว เอาเด็กน้อยหมู่นั้นพากันไปไสอะ เด็กน้อยเฮาน่ะแหม เด็กน้อยหมู่ 14 นี่แหม ไปไส เออ ซุมเสิร์ฟไปทางใด เด็กน้อยหมู่ 14 น่ะ เมียแล้ว เมียแล้ว ผัวไม่อยู่ อ๋อ เออ ไป ไป บ่เป็นหยัง ผัวไม่อยู่ ผัว สิว่าเมียบ่คือหมู่บ่ คัน ม่น คันนางเมานางสิเป็นแนวใหม่ตั๊ว ผัวเลยคึดนำ มันเคยเป็นผัวบ่ไว้ใจ ผัวคึดนำ ผัวคึดนำ เพิ่นว่าเพิ่นโทรถามผัวเพิ่นว่าผัวสิให้มาหรือบ่ให้มา เพิ่นก็เว้าเรื่องนั่นล่ะ เรื่องเพิ่นมาฮอดทีแรกนั่นล่ะ คนสองฝั่งเนาะ มาหลายปานใดเขาอะ เอา กะสิมาหลายเติบตั๊ว คนทั่วบ้านทั่วเมืองเนาะ เฮาอาศัยว่าเด็กน้อยเฮาแน่กินน่ะ แต่ว่าทางคุณเขามาบ่เท่านั้นล่ะ ถามยายหนุ่ยก่อน ถามยายหนุ่ย ต้องถามยายหนุ่ย คันสมมุติว่ายายหนุ่ยเฮ็ดทางคุณ อาจลาวจะมานึ่งทางคุณ คันเขาบ่สั่งเฮาก็อย่าฟ้าวเฮ็ด อาจเขาจะนึ่งทางคุณ แม่น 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 เขา เพราะว่าซุมฝ่ายนักดนตรี ฝ่ายเด็กน้อยเฮา เขาจะกินอยู่ครัวนั่น เออ โต๊ะจีนตั้งไสล่ะ ตั้งนี่ติ ตั้งเดิ่นนี่ติ สูไปไป บ่ ฮะ อันบักมิ บักบิว ให้บักบิวพาไป ถ่าสูก็บ่ถ่าแล้ว ป่านนี้ก็สิบ่ทันได้ไปเนาะ เออ เดี๋ยวค่อยมาลงคลิปให้ย่า ถ่ายคลิปไปก่อน ทางนั้นเขามาเข้าหรือยัง เขาแช่ข้าวหรือยัง ไม่รู้เหมือนกัน ต้องโทรถามเขาบางทีน่ะ มันเกี่ยวกับเขา เขาจะเอาจะ ก็ถามดู บางทีเขาแช่ข้าวหรือยัง เขานึ่งข้าวมีไหม ไม่ใส่หรอก มันยังไม่ถึงเวลา ขาวมันไม่สวย ชุดขาวก็ต้องใส่พรุ่งนี้สิจ๊ะ ตักบาตรน่ะ ซื้อชุดแขกสีขาวสิ ชุดแขกสีขาวฉันก็มีอยู่บนบ้าน เขาให้ธีมสีขาวอันเนี้ย ไม่ ฉันจะใส่ตรงนี้ที่สบายใจตัวเอง ไม่สนใจกับใครแล้ว เอาที่สบายใจค่ะ ฉันชอบชุดไหนฉันก็ใส่ค่ะ ใครว่าหรอกค่ะ ใช่ เอาที่สบายใจ ฉันชอบชุดไหนฉันก็ใส่ ใส่แล้วสบายใจก็ใส่ไปเลยค่ะ สบายใจ ใช่ ย่างไปย่างมาระวังของเด้อ เราเป็น ให้แกไปถามเบิ่ง สิได้มาจักหมวดสองหมวด เออ ไม่รู้ได้ไงอ่ะ ใช่ มันก็ต้องรู้สิว่า แล้วจะเอาเขาไปเบิดเราไหม อาจเขาจะแช่อยู่ดอก ถ้าไม่แช่เขาก็จะหุงข้าวนั่นแหละ แล้วจะเอาไปร้ายอยู่แล้ว แต่ว่าคันเขามาถามทางนี้ เฮาก็ต้องไปเอาอยู่พุ้นมาเด้บัดนี้ เพราะว่าเขาบ่มีเด้ เดี๋ยวอยู่ถุงนึงน่ะ ไม่ เดี๋ยว ต้องโทรถามยายนุ้ยก่อน เดี๋ยวแป๊บนึง ถุงนึงเหลืออยู่ ตอนนี้ยายหมอนเรากำลังทอดไก่พี่น้อง ทอดไก่นะจ๊ะ ข่อยบ่กล้าไปใกล้อันนั้น ข่อยย้านติดลิขสิทธิ์ ข่อยบ่กล้าไปใกล้อันนั้น หลายล้านบาทเนี่ย อันนี้ยากบาทเนี่ย ก็เอาบาทเนี่ย มีอะไรให้หลานกินไหม ไม่มี มีแต่ทอดไก่นี่แหละ ถ้ากินก็เอาไปกินสัก อยากจะกินไหมล่ะ เอาไปกินคนละตอน โอ้ ตอนเดียว ตอนเดียวทำไมจะอิ่ม ถามก่อน ต้มไก่ ทำยังไงถึงจะอิ่ม เอา มันไปไหนมา มันมาเถียงอยู่เถียงกินเนี่ย กินต้มไก่ไม่ผัดค่ะ ฮะ มันไปไหนมา มันมาเถียงอยู่เถียงกินเนี่ย ตื่นขึ้นมาก็หิวเลย โอ้ เงือดหลายพะนะ หิว เอาให้หลานจักตอนได้ไหม ตอนเดียวไม่อิ่ม เพราะว่ากินเยอะ เอาหมดนี่แหละ เอาหมดนี่แหละ คุณสแต็กเนาะ ต้องกินเป็นกิโลแล้ว พี่น้องพญาลี่ติเจ้า บอกเรื่องพญาลี่อีกแล้วพี่น้อง บอกแต่เรื่องพญาลี่ พญาลี่อีติปิ พ่อใหญ่ลี่อิติปิ พ่อใหญ่ลี่ พ่อใหญ่ลี่ อันนี้หยังเกาะ อีหยังเนาะ พ่อใหญ่ลี่อิติปิ พ่อใหญ่ลี่ ฉายาแล้ว เอาพี่น้อง คลิปนี้เอาฝากไว้ส่ำนี้ มื้อนี้คุณแม่บ่ไปไสดอก อยู่ล็อกครัวนี่ล่ะ อยู่ล็อกครัวนี่ล่ะแม่ หม่องมันอิ่ม เอา ฝากแล้ว เบิ่งแล้ว ให้กดไลค์ กดแชร์ กดติดตามเด้อค่ะเด้อ อย่าอยู่ซื่อๆ ช่องครัวลำเพลิน ให้คุณแม่ สับตะไคร้ สับหมากกะโลง ให้คุณแม่นำเด้อค่ะเด้อ เอา สวัสดีค่ะ โพดโพบักโมบักแตง จวดจาดฟาดบึ้ม